ওয়াসাল্লামে ফরমাইন, মানুষ মারা যায়, মারা যাওয়ার পরে আমলর দরজা বন্ধ অইযায়, কিন্তু তিন ধরনের মানুষ আছইন রে, এরা যখন জমিন তনে মারা যায়, আল্লায় কিয়ামতর আগ পর্যন্ত তাদের কবরো আল্লায় সওয়াব পৌঁছাই দেয়। কও না সুবহানাল্লাহ। এর মাঝে এক ঘর অইলা, যদি কুনু মানুষে একজন ছেলেরে জমিনো আলিম আপনার বানাইলাইন, হাফিজ সাব বানাইলাইন, ই বন্দা যখন জমিন তনে মারা যাইবায়, কাল কিয়ামতর ময়দানো, কিয়ামতর আগ পর্যন্ত আল্লায় কবরো সওয়াব পৌঁছাই দিবা। সুবহানাল্লাহ। আল্লার এক ওলি রাত্রে ঘুমাইছইন, ঘুমানির পরে স্বপন দেখইন, একটা কবরিস্তান আপনার ফাটি গেছে, সারা মুর্দা অকল উঠি গেছইন। খিয়াল করো ভাইয়াইন, কবরিস্তান আপনার ফাটি গেছে, সারা মুর্দা অকল বার অইছইন, সারায় আপনার কিতা করইন, বুলে খন্তি লইছইন, কুদাল লইছইন, খালি যেলা মাটি টানইন, অলা সারায় টানিত্রা। আর একজন বন্দা গাছর ছায়ার নিচে বই রইছইন, ই বন্দার মুখর মধ্যে মুস্কুরানি হাসি আছে। অউ সময় আল্লার বন্দায়, আল্লার অলিয়ে জানাইলা, "ও ভাই, ইনো সারা মুর্দায় কিতা জমাইত্রা?" বুলে, "মানুষ রাস্তা বায় হাটিয়া যাইতে জিয়ারত করিয়া যে দোয়া দিছলা, আল্লায় সওয়াব দেওয়াইছলা, মানষে তারার উপরে সওয়াব পৌঁছাইছলা, অতা সওয়াব আপনার বাটিয়া নিত্রা।" বুলে, "তুমি জাগাখানো বই রইলায় কুন কারণে, আগুয়াও না?" বুলে, "আমার সওয়াব নেওয়া লাগে না, আমার একজন জাদুমণি জমিনো রাখি আইলাম, আমার জাদুমণিয়ে প্রতিদিন আমার উপরে এক কোরআন খতম করি আমি বাবার উপরে জমিনো সওয়াব পৌঁছায়। এর কারণে আমি মানুষর মতো, আমি এখন কোদাল দিয়া আপনার সওয়াব জমানো সম্ভব নায়।" আল্লার অলিয়ে ফরমাইলা, "ভাইরে, তুমার ছেলে জমিনো কিতা করইন?" বুলে, "যাত্রাপুর বাজার আছে ভাইরে।" উদাহরণ দেখাইয়ার কইলা, "ও আল্লার ওলি, আমার ছেলে অমুক বাজারো আছইন, মিষ্টির দোকান দেইন, আমার ছেলে জমিনো মিষ্টি বেচইন, সারাদিন খায় কারবার করইন, আমি বাবায় জমিনো না খাইয়া খাওয়াইলাম, আমার জাদুরে জমিনো আমি কোরআনর হাফিজ আমি বানাইয়া আইছলাম, আমি বাবা মারা গেলাম, আমার জাদুয়ে সারা দিনে দোকানো কারবার করইন, আর আল্লার কালাম কোরআন তিলাওয়াত করিয়া আমি বাবার উপরে সওয়াব আপনার পৌঁছাই দেই, এর কারণে আমি এখন আমার আর সওয়াব বিচারনি লাগে না।" বুলে, "কুন বাজার?" বুলে, "অউ বাজার।" পরর দিন উঠিয়া বাজারো গিয়া দেখইন খুব সুন্দর এক জোয়ান, দাড়ি উড়ি আছে, আর কারবার করতরা, খালি মুখে লড়ে। জিকার করলা, "বাবারে, তুমার নাম অতা, বাড়ি কানো?" বুলে, "তুমি যে ইতা করো, মুখে লড়ে, কারণ কিতা?" অউ সময় আল্লার বন্দায় জানাইলো, "হুজুর, আমি বড় দুর্বল পরিবারর মানুষ, আমার বাবায় জমিনো বড় কষ্ট করি আমারে খাওয়াইছইন, আমারে জমিনো হাফিজ বানাইছইন। আইজ আমার বাবা জমিনো নাই, অন্ধকার কবরো ঘুমাইছইন, আমি জমিনো কারবার করিয়ার আর আল্লার কালাম কোরআন তিলাওয়াত করিয়ার, এর সওয়াব আল্লায় আমার বাবার কবরো পৌঁছাই দিবা।" কও না সুবহানাল্লাহ। আরো কয়েকদিন বাদে আল্লার ওলি ঘুমাইছইন, আবার খাবে দেখইন কবর ফাটি গেছে রে, সারা মুর্দায় আগর লাখান মাল জমাইতরা, যে বেটা গাছর তলে বওয়াত আছলা এইন জমাইতরা। অউ সময় জানাইলা, "ভাইরে, আইজ দেখি তুমি জমারায়।" বুলে, "জানো না, আমার যে জাদুমণিয়ে ডেইলি দিন আমার উপরে কোরআন শরীফ, আমার উপরে কোরআন শরীফ খতম করিয়া সওয়াব পৌঁছাই দেয়, আমার জাদু জমিনো নাই, জমিন তনে বিদায় নিছে, মারা গেছে। এর কারণে আমার জাদুয়ে ডেইলি দিন সওয়াব পৌঁছাইতো, আমার জাদু জমিনো নাই, এর কারণে আমি সারার লাখান অলা মাল জমাইয়ার।" আল্লার ওলি পরর দিন বাজারো যাইন, বাজারো যাবার পরে খবর লইছইন, "ই দোকানর মালিক আছইন নি?" বুলে, "না, কয়েকদিন আগে মালিক মারা গেছইন।" এর কারণে বন্দার কবরো সওয়াব আপনার বন্ধ অইযায়। এর কারণে ভাইরে জোয়ান, অনেকর মা জমিনো আছইন, অনেকর মা জমিনো নাই, অনেকর বাবা জমিনো আছইন, অনেকর বাবা নাই। ভাইরে জোয়ান, একজন ছেলেরে জমিনো হাফিজ সাব বানাও, আলিম বানাও, বাবা মারা যাইবায়, তুমার জাদু তুমার ধারো আইবো, বাবার মুখেদি চাইবো, জমিনো কলিমার তলকিন দিবো লা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বাবার জবানেদি কলিমা জারি অইবো, সন্তানে বাবার মুখ বায় চাইবো। আর আপনারা নিশ্চয় তান মাতো ওয়াজও বুঝ পাইছইন না? উপস্থিত হাজিরিন, আমি ভূমিকার সময় নষ্ট করতাম না, সময় সীমিত, এর কারণে আমি মূল পয়েন্টো আই যাইমু। আল্লায় আমারে তৌফিক দান করতা। এই জমিনো আল্লায় আমাদের এই মানব কুলে জন্ম দিছইন। যদি আল্লায় চাইতা তাহলে মানুষর ঘরো জন্ম না দিয়া জীবজন্তুর ঘরো আল্লায় দিতা পারতা, এই ক্ষমতা আল্লাহ তাআলার আছে, আছে না? আল্লায় আমরারে জমিনো 18,000 মখলুকাত পয়দা করছইন, এর মধ্যে সবচাইতে সম্মানী শ্রেষ্ঠ মখলুক আল্লায় আমাদের আশরাফুল মখলুকাত ইনসান জাত আল্লায় বানাইছইন। সুবহানাল্লাহ। আমার আল্লায় কোরআন শরীফর মধ্যে ফরমাইন, "লাকাদ খালাকনাল ইনসানা ফি আহসানি তাকওয়িম।" আল্লায় কইতরা, এই জমিনো আমি ইনসান জাতরে এত সুন্দর অবয়ব দ্বারা আমি আল্লায় পয়দা করছি। সুবহানাল্লাহ। এর কারণে ইনসান জাত মানুষর বায় যাইন, যার বায় চাইবায়, চাইলেও মানুষর মায়া লাগে না নি সাব? মায়া লাগে। আল্লায় তান কুদরতি হাত দ্বারা মানুষর মুখমণ্ডল আল্লায় পয়দা করছইন। সুবহানাল্লাহ। এর কারণে নিষেধ অইলো কুনু মানুষর মুখো মারতাম না, কুনু মানুষর মুখো মারতাম না। কেউ নিজর ছেলে, নিজর মেয়ে, নিজর ভাই, নিজর বইন, নিজর বিবিরে মানষে শাসন করতে মুখো মারইন না, না, ইলা মারা ঠিক নায়। আল্লার জাত আপনার বেজার অইযায়। কেউ কয়, কইন না নি, কপালো খেছো বাড়ি। না, অইতো নায়, আপনে লকটি যাইবায়। কারণ আল্লায় তান কুদরতি হাত দিয়া মানুষর মুখমণ্ডল পয়দা করছইন। এর কারণে আপনে মানুষর মুখো মারতা না, কারণ আল্লার জাত আপনার উপরে নারাজ অইযিবো। মাত বুঝা গেছে? উপস্থিত হাজিরিন, এই জমিনো আল্লায় আমরারে এমন একজন নবী দান করছইন, যে নবী সমস্ত নবীগণের নবী, ইমামুল মুরসালিন। আরো আগে আইতা না, ইনো আগে আক্কু আক্কু কইয়া সময় কাটাইতাম না চাইয়ার, কারণ ফাজিল মাতিয়া সময় লস করি লাভ নাই, মানুষ জাগা অইতরা না। আপনারা আরো থুড়া থুড়া, এখন করোনার সময় না, করোনা থাকলে কইলাম মানে 1 কিলোমিটার পিছনে থাকইন, একজন আরেকজনর শরীলো লাগলেও বেড়া নাই। অত্যন্ত ভালা লাগের আমার হাফিজ সাব অকলে দাওয়াত দিছইন, আর ইনো হাফিজ সাব অকল যারা, এরা বড় স্কয়ার, বুঝতে পারছইন? এই মাদ্রাসা ইখান আল্লার দরবারো মকবুল। কমিটিরও যারা আছইন সম্মানিত সেক্রেটারি সাব, সভাপতি সাব, এরা মানুষ বড় আগুয়াইল মানুষ। উপস্থিত হাজিরিন, এই জমিনো আল্লায় আমরারে এমন একজন নবী দান করছইন, যে নবী সমস্ত নবী অকলর নবী, ইমামুল মুরসালিন, শাফিউল মুজনাবিন, খাতামান নবীন, রাহমাতাল্লিল আলামিন, মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এমন এক নবী, ই নবীর দাম আছে না নি সাব অকল? দাম আছে। ই নবীর দাম আছে। কিয়ামতর ময়দানো আমরা জমিনো আছি, একদিন আমরা দুনিয়া তনে বিদায় নিমু, মারা যাইমু। আমার আল্লায় কোরআন শরীফর মধ্যে ফরমাইন, "সুম্মা ইন্নাকুম বা'দা যালিকা লামাইয়িতুন, সুম্মা ইন্নাকুম ইয়াউমাল কিয়ামাতি তুবআসুন।" আল্লায় কইতরা, বন্দা বান্দিরে, তুমরা জমিনো আছো, একদিন মারা যাইবায়, দুনিয়া ছাড়িয়া কবরো যাইবায়। সুম্মা ইন্নাকুম ইয়াউমাল কিয়ামাতি তুবআসুন। আবার কিয়ামতর ময়দানো, হাশরর ময়দানো আমি আল্লায় তুমরারে মাটি তনে মানুষ বানাই তুলিমু। সুবহানাল্লাহ। ইখান বিশ্বাস আছে না নি আমরার সাব অকল? ই নবীর সম্মানী, নবীর উম্মতর সম্মানী। এর জন্য আমার বুজুর্গান, কিয়ামতর ময়দানো, হাশরর ময়দানো, আমরার নবী যত সময় পর্যন্ত জন্নতর মধ্যে প্রবেশ করতা নায়, অন্য কুনু নবী জন্নতো যাওয়া সম্ভব হবে না। ইন্নাল জান্নাতা হুররিমাত আলাল আম্বিয়াই হাত্তা আদখুলাহা। আমার নবীর আগে কিয়ামতর ময়দানো কুনু নবী জন্নতো যাইতা পারতা নায়, হারাম। জোরে কও না সুবহানাল্লাহ। থুড়া বক্স দিবা নি? বক্স অইলে থুড়া ভালা অইবো না। এর বাদে রাসূলুল্লাহ ফরমাইন, وحرمت على الأمم حتى تدخلها أمتي। কিয়ামতর ময়দানো আমার উম্মত যত সময় পর্যন্ত জন্নতো প্রবেশ করতা নায়, অইন্য কুনু নবীর উম্মতি জন্নতো প্রবেশ করা সম্ভব নায়, হারাম। এত সম্মান আল্লায় আমরারে দান করছইন। এর কারণে এক নবী, যে নবীর নাম অইলো হযরতে ঈসা আলাইহিস সালাম, আল্লার কাছে দোয়া করছইন, "আল্লাহ, আমারে জমিনো নবী না বানাইয়া আখিরি জমানার নবীর উম্মত আমারে বানাও। যুদি বানাইতায় তাহলে আমার জীবন সার্থক অইলো।" আমার বুজুর্গ, আমার আল্লায় ফরমাইলা, "ও নবী ঈসা, আমি তুমার দোয়ারে কবুল করলাম, কিয়ামতর আগে একবার জমিনর মধ্যে যাইবায়, আমার আখেরি জমানার নবীর উম্মত অইয়া জমিনো যাইবায়, অউ নবীর উম্মত অইয়া দুনিয়া তনে বিদায় নিবায়, কিয়ামতর ময়দানো আমার আখেরি জমানার নবীর উম্মত অইয়া হাশরর ময়দানো উঠিবায়।" সুবহানাল্লাহ। এর কারণে আমার বুজুর্গ, আমার আল্লায় ফরমাইন, "منها خلقناكم وفيها نعيدكم وفيها نعيدكم ومنها نخرجكم تارة أخرى।" আমার আল্লায় কোরআন শরীফর মধ্যে ফরমাইন, আমার বান্দা বান্দি অকল, এই জমিনো আমি আল্লায় মাটি দি তুমাদেরে পয়দা করলাম, وفيها نعيدكم, আবার মারা যাইবায়, মাটির সঙ্গে মিশিয়া যাইবায়, ومنها نخرجكم تارة أخرى। আবার কিয়ামতর ময়দানো এই মাটি তনে আমি আল্লায় তুমাদেরে মানুষ বানাইয়া হাশরর ময়দানো তুলিমু। আমার ডাইনে বামে উলামায়ে কেরাম অকল মওজুদ আছইন। تارة أخرى, আখের শব্দর অর্থ অইলো শেষ, উখরা শব্দর অর্থ অইলো দুই। এর জন্য আল্লায় কিয়ামতর ময়দানো এই জমিন তনে আমরারে আবার মানুষ বানাই তুলিবা। সুবহানাল্লাহ। এর কারণে ই নবীর চরিত্র, ই নবীর ব্যবহার, ই নবীর আদর্শ, ই নবীর আখলাক বালা আছলো না নি? সাব অকল মাতইন না। খালি ওয়াজ মুসা আলাইহিস সালাম আর সুলাইমান নবীর ঘটনা কইলে অইতো না। ওয়াজ কাকে বলে বুঝা লাগবো। এখন জমিনো যে পরিমাণ ফিতনা আরম্ভ অইছে, মোবাইল খুলিলেউ দেখা যায় অউ এক মেসাবর কল্লা আর এক মেসাবর হাত। চলের না? মাত হাছা, কারণ ইনো মিডিয়ার ভাইয়াইন বেজান দেখিয়া আপনারার কাছে আমার বিনম্র অনুরোধ, যে আলিমে যেলা ওয়াজ করবা, কাটছিট করতায় পারতায় নায়। আর বিশেষ করি ই বছর আমার ওয়াজ তুলিলাও, 2025 আল্লায় বাঁচাইলে নেটো ওয়াজ পাইতায় নায়। কারণ আমরার ওয়াজ দিয়া আপনারা চলতায়, মাল পাইতায়, আর যা দরবার লাগানি সারা মিডিয়া তনে। মাতো না? হ্যাঁ? সারা দরবার মিডিয়া তনে। সময় কমি গেছে, 11 তারিখ পর্যন্ত ওয়াজ এখন আর না করিয়ার না, তুলিলাও। আগামীতে আর নজরুলর ওয়াজ পাইতায় না, বুঝাইছেন? সারা 2 ঘন্টা ওয়াজ করবায়, কান্দিতে কান্দিতে ডাট্টা অইযিবায় মানু, আপনে সারা ইখান ছাড়িতো না। অউ দাঁত বার করাইল যেখান অখান ছাড়িবো, কারণ অউ দাঁত বার করাইল দেখলে অনো ক্লিক করতা, তান মাল হামাইতো। মাত কিতা কইয়ার, খারাপ পাইতরা নি আপনারা? হ্যাঁ, অত দুখ লাগে। বরাকো আমার তনে লম্বা ওয়াজ করনেওয়ালা কুনু আলিম নাই ইনশাআল্লাহ। 2 ঘন্টা, 3 ঘন্টা ই বছর ওয়াজ করছি, এখন কমাইছি, কারণ রোজ আমার চাইর পাঁচ জাগাত যাবাও লাগে। এর কারণে অউ আরেকখান আমি ইউটিউবর মাধ্যমে জানাই দিয়ার, জানাইও, প্রায় জাগাত, অউ আইজ আপনার এক জাগাত ওয়াজ চলের, খাটলিছড়া এলাকাত, আমার নাম প্রধান অতিথি, আমি কুয়াফেও জানি না, বুঝাইছইন? আমারে অনবরত ফোন মাতরা, "হুজুর, আপনে কুন সময় আইবা, মানষে ওয়াজ হুনতা?" কইলাম, "আমার তো ওয়াজ ইবায় নাই রে ভাই, তা কিতা কও?" বুলে, "জি অয়, কাগজ দিয়ার।" জাগার নাম আর কইবার কাম নাই। উক্ত মহফিলে প্রধান অতিথি হিসাবে উপস্থিত থাকবেন হজরত মৌলানা কারি নজরুল ইসলাম সাহেব, রাতাবাড়ি মাদ্রাসা। নজরুল ইসলাম আর কেউ আছইন? মোল্লায় খবরও জানে না। অনো যে দুইটা নাম্বার পাইলাম, অগুইন আমি ডায়াল করছি, কই দেখি আমারে কুনুদিন ভুলো দিলাইতাও পারইন। দেখলাম এগুইন ই ধারে দিও না। অউ ইতা অইলো অবস্থা। আগামীকাইল শিলচর আরেক ওয়াজ। 1.5 মাস আগে দাওয়াত দিছইন, কইছি আমার সময় নাই, কারণ অক্টোবর নভেম্বরো আমার ডায়েরি ফুল অইয়া আসছে। কইছইন, "হুজুর আইয়া দোয়া দিবা", বুলে, "অইতো নায়, ছাড়ি দেও আমারে।" শেষ। 3-4 দিন আগে বেটায় হোয়াটসঅ্যাপো দেখি লিফলেট এখান আইছে, অখান ক্লিক করি দেখি আমি প্রধান অতিথি। অউ নাম্বার আমি ঘুরাইয়া মারলাম, কইলাম, "ই জাগা ইখান কুনখান, আমি তো চিন পাইয়ার না।" বুলে, "হুজুর শিলচর অমুক জাগা।" বুলে, "ইনো ই মোল্লা দাওয়াত দিলায় কুনদিন?" বুলে, "জি না, আপনারে দাওয়াত দিছলাম, রাখছইন না, মানে মানতরা না, নাম দিলাইছি আপনার।" আমি কইলাম, "নাম দিলাইছো, এখন কিতা?" বলে, "আপনে যে কুনু এক টাইমে আইয়া দোয়া দিলাইবা, আগামী কাইল ওয়াজ।" আমি কইছি, "সম্ভব নায়।" আমি কইছি, "এরিয়া তনে ফোন আর মাফ পাইলিবায়, তুমি নাম দিলায় কিতা লাগি?" বাদে কইতায়, "মোল্লা বেজুইত আইছে না।" আর অউ মোল্লার টাইম লইয়া তুলপাড় চলে। অলা না? হো, আমারে কইতরা, "হুজুর, আমারে মারবা না।" কইবা, "আপনে আইবা, আইবা, বাদে একটা কইয়া আমি কুলাইলাইমু।" বুলে, "বাদে অখান আবার তুলিতায়, মোল্লা আইতো কইয়া আইছে না।" তুমি আমারে আনা পারমিশনে নাম দেও কি? এর কারণে কিছু কিছু জাগাত মানে অউ আলিমর নাম হুনাইয়া মানুষ জমাইতা, খোদার কসম, ই আলিমে খাবে খেয়ালেও জানইন না। ইতা তনে আমরা বিরত রইতাম, ঠিক আছে না? পারলে একজনরে, আমার ব্যাপারে নায়, অইন্য বহু বড় বড় আলিম আছইন, এখারে হুদা নাম দিলাইলা, পাবলিসিটি করিলাইলা, এনর কিছু মানুষ আছইন নায়, মানু গেলা এইন খানো, এইন খানো বুলে তান বেজুইত আইতা পারছইন না, আর এইন জানইন না। ইতা খেয়াল করবা। আমি টাইমরে অলা গুরুত্ব দেই, ঠিক আছে না? টাইমরে গুরুত্ব দেই, আপনারা দেখছইন। আইজও আমার টাইম 8টা পর্যন্ত, আচ্ছা, 2-4 মিনিট বাড়িতো পারে, বুঝাইছইন? কারণ 9টায় আমার অইন্য প্রোগ্রাম ধরাও লাগবো, অলা বাটে আমি রাখছি। তে যাউক, মাত লম্বা অই যার, আপনারা বেজার অইছইন? বেজার অইবা না, কারণ ই সারা মিডিয়ার ইউটিউবার ভাইয়াইন্তরে কইয়ার না, দুই চাইর জনে রুজি কর্তা করি ধ্বংস করিলাইলা, সমাজ ধ্বংস। দুখ লাগে। আইজ কয়দিন আগে আল্লামা বাসস্ট্যান্ডি সাবর ব্যাপারে এক জাগাত গজল চলের, কইছইন, "ইখান অতা মহফিল নি?" অউ ইখান অনো হাজাইয়া দিছইন। অবায় দেখবায় পূরণ চিহ্ন, বাঘে বেড়ে না অঙ্ক এগু করতো। তান মুখাও সাবালর বায় পূরণ চিহ্ন, তান বায় অবাগিরে দিছে ত্রিশূল এগু আঁকিয়া। দেখতায় সারিমুল সাবে কিতা কইলা। এর আগে বাসকান্দির শেখ ইয়াহিয়া সাবে আরো কিতা এক মাত মাতিছে। অউ হে খালি কমেন্ট করের, বেটা অস্তে অলা অই যাস না। হ্যাঁ, কমেন্ট কুনু শিক্ষিত মানষে করে না, কুনু জ্ঞানী মানষে কমেন্ট করইন না। আমার লাখান আন্দু যেগু, আবু জাহিলর লগর যেগু, উত্তরসূরি যেগু, অগে জমিনো কমেন্ট করবো। হে লেখি দের দূর ভণ্ড, অউ দূর বানান লেখতেও ভুল লেখে, বুঝ পাইছো নি? দূর বানান লেখতেও লেখে ভুল। আসলে এগুর তো শিক্ষা নাই, জ্ঞান নাই। শিক্ষিত মানষে ইতা কমেন্টও করে না। যে দেখলা এগুত ফিতনা আছে, এগু ছাড়ি দেয়। হিদিন বাসস্ট্যান্ডি সাবে কইতরা, আমারও তো দুখ লাগছে। কইতরা, তান ওয়াজো বুলে কিগে, তান ফটো আর তেতই কতখান দিয়া ছাড়ি দিছে। আচ্ছা, কও চাই, তাইন ওয়াজো তেতই বাটইন না। মাতো না। আমারও তো দুখ লাগছে হুনিয়া। ও, তাইন কইছইন, তেল দিয়া মাতিতাম নায়, তেতই নায়, যেছা তা দিয়া ছাড়। মাত হাছা নায়। অউ তাইন তেতই দিলানি। বর্তমান বাজারো 60 টেকায় তেতই লইতে মিলের না। অত হস্তা অইগেলো নি তেতই অনো দিলা। হ্যাঁ? খেয়াল করিও, আলিম অকলর ওয়াজো, পর্দার ওয়াজ করার বাদেও দেখবায়, 13 বছরর ফুড়ি এগু দিয়া অলা তোয়া। ও, ইতা কানো, ইতা কানো কও। ইতা জ্বালা জারতে জারতে মন অত বাদ অইছে। ইতা বিজাল আমি। আমি আইছি হিদিন এখান তনে গুছা করিয়া। করে ওয়াজ কইতা, "ও হুজুর, আপনে ই চাইর পাঁচটা রাখো কিতা লাগি?" আচ্ছা, রাগ উঠিতো না। আমারে কইন, "আপনে ই চাইর পাঁচটা ওয়াজর কাম কিতা?" আমি কইলাম, "রে বাবা, ই দোয়া কর, ভারতো যুদি হেলিকপ্টার আয় দুই তিনজনই, তে সাইয্য করিও, নজরুলে লইবো, আর দিনে রাইতে রুজ 10টা ওয়াজ করবো।" কও না সুবহানাল্লাহ। ঠিক আছে না নি? হয়, ভারতো যুদি আয় আর আল্লায় বাঁচাইন তে লইমু, অউ 1 ঘন্টা 40 মিনিট অলা ওয়াজ অইবো। ঠিক আছে না? ইনো হে হে না। এর কারণে জুয়ান ভাইয়াইন আউরি কমেন্ট করিও না, পক্ষেও না, বিপক্ষেও না। হে ছাড়িবো, তারিগু তারে এখারে যেতা মনে কয় গালিয়াও, ই গালিয়ানিত তা হে কান্দিতো নায়। এ গুয়ামুরি আনির বসা যায় মালবার। অউ যে তুমি লেখরায় দূর বেইমান, দূর ভণ্ড, দূর ভণ্ড, অউ হে খালি মালবার, তুমার ফায়দা কিতা? তুমি আরো গুনাগার অরায়। এর কারণে ভাইরে জুয়ান, এই দুনিয়ার জমিনো আল্লাহ রাব্বুল আলামিনে ফরমায়, "فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا।" আমার আল্লায় ফরমাইন, সে যদি তার মালিক, প্রভু আল্লাহ আহকামুল হাকিমিনর লগে মুলাকাতর ইরাদা করে, যদি আল্লাহর লগে সাক্ষাতর ইরাদা করে, বন্দায় কি করা লাগবো? فليعمل عملا صالحا। বন্দায় জমিনর মধ্যে নেক আমল করা লাগবো, ভালো আমল করা লাগবো, আমলে সালেহ করা লাগবো। ولا يشرك بعبادة ربه أحدا। আল্লাহর ইবাদতো বন্দায় যাতে জমিনো কুনু জিনিসে শরিক না করে। জোরে কও না সুবহানাল্লাহ। এর কারণে ওয়াজ, নবীর চরিত্র, নবীর ব্যবহার কিলা আছলো। আমাদের আম্মাজান হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার কাছে সওয়াল করইন, "ও আয়েশা, আল্লাহর হাবিবর চরিত্র কিরকম আছলো?" এখন আমার ব্যাপারে আপনারা অউ দুধপুরর মানে কইতা পারবানি, মোল্লা ঠিক আছে নি না বেরাস? মাতছইন না? আমার ঘরো জিকানি লাগবো। আচ্ছা, ঘরো কাম নাই। আমার ড্রাইভার ভাই যাইন আছইন, এইন এখন 24 ঘন্টা আমার লগে। ফজর বাদে 4-5 ঘন্টা আলেদা, তাইন এক রুমো, আমি এখানো ঘুমাই। এর বাদে আমার লগে সদা সর্বদা আছে। তাইন কইতা পারবা হিসাব কিলা, অলা না? বা আপনার পরিবারে কইতা পারবা, আপনে বারইলে প্রিন্সিপাল সাব, অলি, ঘরো যাবার বাদে হেইন কইতা পারবা কুন জাত অলি। বুঝতে পারছেন? ও আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে সওয়াল করলা যে নবীজির চরিত্র কিরকম আছলো? আমার বুজুর্গান, আমাদের আম্মাজান হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় ফরমাইন, "كان خلقه القرآن", আমার নবীর চরিত্র অইলো আল্লাহর কালাম কোরআন শরীফ। কও না সুবহানাল্লাহ। আরে যার চরিত্র আল্লাহর কালাম কোরআন শরীফ, এনর চরিত্র বাদ অইতো নায়, বালা। এইন অইলা নবী অকলর নবী, ইমামুল মুরসালিন। ই নবীর চরিত্র অউ পরিমাণ বালা। আল্লাহর হাবিবে জমিনো দ্বীনে ইসলাম প্রচার করছইন, কুনু মানষরে মারিয়া নায়, কুনু মানষরে বান্দিয়া নায়, কুনু মানষরে তলোয়ারর মাধ্যমে নায়, তলোয়ারর মাধ্যমে নি না, কুনু মানষরে ধমক দিয়া নায়। আল্লাহর হাবিবর ব্যবহার, আল্লাহর হাবিবর চরিত্র, আল্লাহর হাবিবর আখলাক দেখিয়া মানষে পড়ছইন লা ইলাহা। মায়া করে না, মায়া করে না, আদর করে না। ولم يوقر كبيرنا, যাইন তান বয়স তনে বড় যারা আছইন সম্মান করইন না, তাজিম করইন না। فليس منا, আমার নবীয়ে ফরমাইন, ই মানুষ আমার উম্মতর অন্তর্ভুক্ত নায়। যাইন তান বয়স তনে ছোট যারারে মায়া করইন না, আর বড় এরারে সম্মান করইন না, এইন কইতরা, নবীজিয়ে কইতরা, এইন আমার উম্মতর অন্তর্ভুক্ত নায়। তা অইলে তো বুঝা যার আমরা মায়া করতাম না। কুনু মানষরে মাতিতে সময় আমার বড় যাইন, এনরে কইতাম, "ভাইসাব বালা আছো নি?" অলা না? মাতইন না? না গিয়া কইতাম, "ইনুস কিতা কররে, বালা আছত নি?" তার শরীর থাবড় মারবো না নি? ওই দিন কুন মৌলানায় কইছইন, ভাইসাব কইলে বুলে লেয়া লেই অইযায়। ই হদিস বেটায় বুধু পাইছে। হ্যাঁ, নবীজির চরিত্র অইলো মানষর লগে বালা করি মাতিতায়। আন্তর্জাতিক লেভেলর ডাকাইত অইলে বাড়িত গিয়া কইতা নি, "ডাকাইত বালা নি?" শট করবো, উড়াই লইবো। গিয়া কইতায়, "ভাইসাব বাড়িত আছো নি?" ও আল্লাহর বন্দায় এমনেউ তো বুঝবো না নি যে আমি অত বড় নাম্বারি মানুষ। আইয়া ভাইসাব কইতা, তে আর আমি ই বাজু ছাড়ি দেই। ওটা খেয়াল করা লাগে, বুঝছইন? খেয়াল করতায়, মানষর লগে সুন্দর করি মাতিতায়। ব্যবহারে ভদ্রতার পরিচয়। নিজে যারে বড় বলে বড় সেই নয়, লোকে যারে বড় বলে বড় সেই হয়। নিজে যারে বড় বলে বড় সেই নয়, লোকে যারে বড় বলে বড় সেই হয়। আমি যুদি আইজ আস্তা রাইত অনো চিল্লাই যে আমি বড় আলিম, আমারে বালা টাইম দিছইন, কামাইবো নি? কামাইতো নায়। আপনারা কওয়া লাগবো, এনো টাইম তুড়াতুড়ি আছে মনে কয়। পুরা আছে না, মনে কয় কওয়া লাগবো। কারণ আমার তনে বহু বালা আলিম অকল আছইন, আছইন না? এর কারণে নিজর ব্যবহার নিজে ঠিক করা লাগে। গাড়ির দরজাত লেখা থাকে, "ব্যবহারে ভদ্রতার পরিচয়।" এর কারণে এক জাগাত মানুষ গেছইন কামো, যাবার বাদে দুই তিনজন থাকইন না নি, এরা আপনার রান্দ্রা। মাতইন না? এরারে কিতা কইন আপনারা ইতাত? বাবুর্চি। বাবুর্চি না? কুনু সময় সফটওয়্যার ইঞ্জিনিয়ারও কইতা পারবা। এক বেটায় তার নাতিন বিয়া দিতা। ও জিকার করলাম, "নাতিন দাম দে কিতা করে?" বলে, "দোয়া করবা, এইন লন্ডনর সফটওয়্যার ইঞ্জিনিয়ার।" আমি হুনিয়া অলা খুশ অইছি। বাদে মোল্লা তো আউয়া মানুষ। ও নাতিন দাম তো দাল লইছি। কইলাম, "কিতা খবর ভাইসাব, আপনার ইঞ্জিনিয়ারি চলের?" বুলে, "জি অয়।" "কিতা করইন?" বুলে, "আমি অনো রান্ধি।" কওয়ার বাদে কইলাম, "রে বেটা, ঠিক আছে, সফটওয়্যার ইঞ্জিনিয়ার এমনে বেটায় কইছে না, আদা, মরিচ, রউন, বাকর, ইগলাইনো তো ইঞ্জিনিয়ারর কাম নায়। আউরি যুদি সারা বাকর দি দেয়, যে সারা তিত্তা বানাই দিবো, অউ নাম অইছে better software engineer." বুঝতে পারছো? বুঝো অবস্থা। যাইতা এখানো। অউ দুই তিনজন বাবুর্চি আছলা, বাজারো গেছইন। কুন বাজার কইতাম, আইচ্ছা, শান্তিপুরও কইলে ইবা দারো আছে না। অউ গিয়াও বেটায় দেখছইন, এক মহিলা মানুষ ফাড়িয়া, নাকও কাটা, কানও কাটা, গিয়াও কইছে, "ওই নাক কাটরি গরো, কান কাটরি, কত বেচতে তোর সাগর আঠি?" 144 জারি অইগেছে বেটি মানষর। উঠিয়াও কইছইন, "দূর উঠ কাটরা গরো, টুট কাটরা, 3 লাখ টেকা বেচতাম মোর সাগর আঠা।" ও ব্যাগ স্যাগ ফালাইয়া বারো হাল মুখার রওয়ানা। আইয়া কইছইন, "আমি আর খরচ পারতাম না।" বুলে, "কেনে?" বুলে, "শান্তিপুর বাজারো লাই শাকর আটি 3 লাখ।" আইচ্ছা, কও চাই, এখানে দামর সময় 1 লাখ অইলে সারা বরাকর এখানে বাগপুর, নিয়াইগ্রাম, নন্দপুর আছে না? হ্যাঁ, সারা শাক লওয়া যাইবো না নি? দুর্গাপুর তনে লইয়া আপনার ই সারা লওয়া যাইবো। কইছইন, "কিলা কইছো?" আমি কইছলাম বুলে, "নাক কাটি গরো, কান কাটি।" বুলে, "আও, আমি লইমু।" অউ আইয়া বংশ বালা আছলো, খানদান বালা আছলো, ব্যবহার বালা আছলো। আইয়াও বেটায় কইছে, "ওগো, ফুলমতি গরো রসমতি, কত বেচতায় তুমার সাগর আটি?" উঠিয়াও বেটিয়ে কইছইন, "বাল মানষর বালা বুলি, এমনে নেওগি তিন আটি।" একই মুখর কারণে 9 লাখ মাফ অইগেছে, সুবহানাল্লাহ। এর কারণে ভাইরে জোয়ান, দুখ লাগছে, মুল্লায় করলে আলেই না। ইতা মুল্লা নি না জাহিল বার অইছে। হ্যাঁ, এর কারণে ইবার ওয়াজ শেষ অইগেছে। আগামীতে ওয়াজ করাইলে বালা করি ইউটিউবো জাকরা মারলো বেটায়, করায় কুন মায় পেটো লইছে, মায় বুধ পাইছইন নি, জাদু সামলাইছইন। এর কারণে ওলা আলিম দাওয়াত দিও। তে যাই হোক, আমার বুজুর্গান, ইখান অইলো নবীর বাগান মাদ্রাসা। এই মাদ্রাসার মধ্যে আল্লাহর কালাম কোরআন শরীফ আপনার তিলাওয়াত করা হয়, অয় না নি? কোরআন শরীফ আপনার তিলাওয়াত করা হয়। দুনিয়ার জমিনো নবী অকলরে আল্লায় মুজিজা দান করছইন, দান করছইন না নি? নবী অকলরে আল্লায় মুজিজা দান করছইন। আমার নবীরে আল্লায় যে পরিমাণ মুজিজা দান করলা, ইলা মুজিজা অইন্য কুনু নবীরে আল্লায় দান করছইন না। পৃথিবীর মধ্যে যত কিতাবাদি আছে, এর মধ্যে সবচাইতে সম্মানী চাইরটা কিতাব। একটার নাম অইলো তৌরিত, আর একটার নাম জবুর, আর একটার নাম অইলো ইনজিল শরীফ, আরেক কিতাবর নাম অইলো কোরআন শরীফ। হযরতে মুসা আলাইহিস সালাম দুনিয়া তনে বিদায় নিছইন, আল্লায় তৌরিত কিতাব আপনার জমিন তনে তুলি লাইছইন। হযরতে দাউদ আলাইহিস সালাম দুনিয়া তনে বিদায় নিছইন, আল্লায় জবুর কিতাব জমিন তনে তুলি লাইছইন। হযরতে ঈসা আলাইহিস সালাম দুনিয়া তনে বিদায় নেইন, আল্লায় ইনজিল শরীফ জমিন তনে তুলি লাইছইন। আরে আমার নবী যদিও জমিন তনে বিদায় নেইন, কিন্তু নবীর কালাম, নবীর কিতাব, আল্লাহর কালাম আল্লায় জমিনো রাখছইন। সুবহানাল্লাহ। আমার নবীরে আল্লায় অনেক ধরনের মুজিজা দান করছইন। সবচাইতে বড় মুজিজা অইলো আমার নবীরে আল্লায় কোরআন শরীফ দান করছইন। ই নবী জমিনো নাই, নবী বিদায় নেওয়ার পরেও নবীর কিতাব আল্লায় জমিনো রাখছইন। সুবহানাল্লাহ। এর কারণে আমার বুজুর্গান, আল্লাহর কালাম কোরআন শরীফ এমন এক কিতাব আছে রে ভাই, যে কিতাব জমিনর মধ্যে তিলাওয়াত করলে মানুষর লাভ অয়, লাভ অয় না নি? দুনিয়ার জমিনো যত সমস্যা, সমস্ত সমস্যার সমাধান অইলো আল্লাহর কালাম কোরআন শরীফ। কও না সুবহানাল্লাহ। থুড়া থুড়া আগে দিয়া গো কও। থুড়া থুড়া আগে দিয়া গো কও, লা ইলাহা ইল্লাল্লাহ। আরো আগে কও, মানুষ জাগা অইতো না। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। এমন একটা কিতাব, দুনিয়ার জমিনো যত সমস্যা আছে রে, সমস্ত সমস্যার সমাধান আল্লায় কোরআন শরীফর মধ্যে দিয়া দিলাইছইন। সুবহানাল্লাহ। এই দুনিয়ার জমিনো যখন বন্দা জমিনো বেমার পড়বায়, বেমার পড়ার পরে কোরআন শরীফর ধার লইও, এই কোরআন শরীফর ধার লইবায়, আল্লায় তুমার বেমার নিয়ামতরে শিফা নিয়ামত দি বদলি দিলাইবা। সুবহানাল্লাহ। আমার আল্লায় কোরআন শরীফর মধ্যে ফরমাইন, "وننزل من القرآن ما هو شفاء، ما هو شفاء ورحمة للمؤمنين." আমার আল্লায় ফরমাইন, আমার বন্দা বান্দি অকল, "وننزل من القرآن ما هو شفاء." এই জমিনর মধ্যে আমি আল্লায় কোরআন শরীফ নাজিল করলাম বেমারর শিফা। শুধু খালি বেমারর জন্য শিফা নায়, "ورحمة للمؤمنين." আল্লায় দুনিয়ার জমিনো ইমানদার মুমিন মুসলমানর জন্য আল্লায় রহমত হিসাবে দিয়া দিলাইছইন। সুবহানাল্লাহ। সব দিকদারি দেননি বক্সে? অসুবিধা অন? ঠিক আছে তো? ওই তে থুড়া উঠিলে ভালা। বক্সে তাও দেন। বক্স উপরে উঠলে মজা লাগলো না, কারণ বক্সে হি পরিমাণ আরাম দেন। মাইকে ঠাস ঠাস করতো, এর বাদে ওয়াজ অইতো। হ্যাঁ, না, আছইন আমার অপারেটর সাব। বক্সগু থুড়া তুলিলাউক্কা, তুলিলে ভালা অইবো। আর যদি সময় যায়, বুঝা যায়, আর যেলা আছে থাকউক। তে কোরআন শরীফ অইলো সারা বেমারর শিফা। কও না সুবহানাল্লাহ। কোরআন শরীফর মাঝে একটা সূরা, যে সূরার নাম অইলো সূরাতুল ফাতিহা। বন্দা জমিনর মধ্যে বেমার পড়বায়, কোরআন শরীফর সূরা ফাতিহা শরীফ তিলাওয়াত করিয়া ফু দিও, আল্লায় লগে লগে তুমার বেমার কমাই দিবা। সুবহানাল্লাহ। বন্দার যদি পেটর মধ্যে কুনু বেমার থাকে, এই সূরা ফাতিহা শরীফ যেটা আছে রে, চিনর বর্তনর মাঝে জাফরান কালি দি লেখিয়া ধইয়া জমিনো পানি খাবাইও, আল্লায় তুমার পেটর বেমার আল্লায় কমাই দিলাইবা। সুবহানাল্লাহ। কোরআন শরীফর ফজিলত অইলো, হযরত ওমরে ফারুক রাদিয়াল্লাহু তাআলা আনহুয়ে আল্লাহর কালাম কোরআন শরীফর আওয়াজ পাইয়া মুসলমান অইছইন। সুবহানাল্লাহ। নবীজিয়ে জমিনো দুইজনর জন্য দোয়া করছইন, বার করিয়া চাও মাদারিজুন নবুয়ত 2 নম্বর খণ্ড, আল্লামা শেখ আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি আনয়, আল্লাহর হাবিবে জমিনো দোয়া করছইন, "اللهم أعز الإسلام بعمر بن هشام أو بعمر بن الخطاب." আয় আল্লাহ, আপনে আবু জেহেল এবং উমর, এই দুইজনরে দ্বীনে ইসলামর গণ্ডির ভিতরে ঢুকাইলাও। নবীজিয়ে দুইজনর লাগি দোয়া করছইন, হ্যাঁ? আবু জেহেল আর উমর, কারণ নবীজিয়ে যখন নমাজ পড়িতা মরা উটর ভর আনিয়া নবীজির গর্দন মুবারকো রাখি দিতা, নবীজি সজিদা তনে মাথা তুলা সম্ভব অইতো না। এর জন্য নবীজিয়ে দোয়া করছইন, "اللهم أعز الإسلام بعمر بن هشام أو بعمر بن الخطاب." আয় আল্লাহ, আবু জেহেল এবং উমররে দ্বীনে ইসলামর গণ্ডির ভিতরে ঢুকাইলাও। আমার আল্লায় জানাইলা, আমার হাবিব, এই দুইজনর জন্য দোয়া করিও না, আবু জেহেলর জন্য দোয়া করিও না। কোন কারণে? আবু জেহেলে কুনু দিন তুমার কলিমা পড়িয়া মুসলমান হবে না। কোন কারণে? আমার আল্লায় কোরআন শরীফর মধ্যে ফরমায়, "ختم الله على قلوبهم وعلى سمعهم وعلى أبصارهم غشاوة ولهم عذاب عظيم." আমার হাবিব, আবু জেহেলে তুমার কলিমা পড়বে না। "ختم الله على قلوبهم", আমি আল্লায় তার দিলর মধ্যে মোহর মারিয়া দিলাম। হে জমিনো তুমারে নবী দেখতো নায়, আব্দুল্লাহর ছেলে মোহাম্মদ দেখবো, আব্দুল্লাহর ছেলে মোহাম্মদর কথা হুনবো, কিন্তু আখির জমানার নবী হিসাবে জমিনো তুমারে মানবে না। ও আমার হাবিব, ওমর একদিন তুমার কলিমা পড়িয়া মুসলমান অইবা। হযরতে ওমরে ফারুক রাদিয়াল্লাহু তাআলা আনহু ই পরিমাণ গরম আছলা। আমার নবীয়ে ফরমাইন, হযরতে ওমর মদিনা শরীফর যে রাস্তা বায় হাঁটিয়া যাইতা, শয়তান 40 দিন পর্যন্ত সেই রাস্তার ধার লইতো না। কও না সুবহানাল্লাহ। ই পরিমাণ গরম। হযরতে ওমর তলোয়ার লইয়া বাইর অইছইন আল্লাহর হাবিবর মাথা মুবারক আনার জন্য। এত দ্রুত গতিতে যাইতেছইন। বার করিয়া চাও, মুকম্মলে তারিখুল ইসলামো ঘটনা আনইন। হযরতে ওমরে ফারুক রাদিয়াল্লাহু তাআলা আনহু রওয়ানা দিলাইছইন। রাস্তার মাঝে একজনর লগে মুলাকাত অয়, এনর নাম অইলো নঈম বিন আব্দুল্লাহ। নঈম বিন আব্দুল্লায় ফরমাইন, "হে ওমর, তুমি কুন জাগায় যাইতেছো কইলাও?" বুলে, "মক্কার মধ্যে, আরবর মধ্যে এমন এক ব্যক্তি আইছইন, এনর নাম অইলো মুহাম্মদ। এইন সারা মানুষ জমিনো ধ্বংস করিলাইতরা। এখন আমি মুহাম্মদর মাথা আনাত বাইর অইলাম, আইজ ধ্বংস করিলাইতাম।" বুলে, "ওমর, হুশ করো, যার মাথা আনাত যারায়, আগে ঘর তুমার ঠিক করো।" বুলে, "কিতা কছ রে?" বুলে, "যার মাথা আনতায় এনর কলিমা পড়িয়া তুমার বইন আর বনি জামাই মুসলমান অইগেছইন।" কও না সুবহানাল্লাহ। এখন বিচারি সাল্লিশ যদি বিচারো বওয়ার বাদে রায় দেবার আগে একজনে কইন, "আর কাম নাই, তুমার ই বাজু কে সামলাইত? ই বিচারি চেয়ারো থাকবা না মাটিত থাকবা?" মাতছো না? হযরতে ওমর অউ পরিমাণ গরম। একদিন এক বেটা স্বামী স্ত্রীয়ে জমিনো ঝগড়া করছইন, জামাইবউর মাঝে দরবার অইছে বিচার লইয়া। হযরতে ওমরর বাড়িত আইছইন, উঠানো আবার বাদে উবাই গেছইন। কিতা? বুলে, হযরতে ওমরে আর তান বিবিয়ে জমিনো ঝগড়া করতরা। বেটা বিচার লইয়া আইছইন, জামাই বউয়ে দরবার করছইন, বিচার করতা কে? বুলে, ওমরে ফারুক রাদিয়াল্লাহু তাআলা আনহু। আইয়া উঠান তনে হুনে যে বেমার লইয়া আইছলো, ই বেমার ইনো আছে, বর্তমানে চলের। এখন চিন্তা করলো রে, কিতা কইতাম, কওয়াও না, ডাক দেবাও না, কুন্তা না, উবাই রইছে। হযরত ওমরে ফারুক রাদিয়াল্লাহু তাআলা আনহু দরজা খুলিছইন, থুড়া বাদে বার অইয়া দেখইন এক জোয়ান অউ বইছে। থুড়া অমুকা করলে করতা পারবো, আমার ভাই। অউ বইছে। অউ অইছে না? হযরত ওমরে দেখছইন, দেখিয়া কইলা, "ভাইরে, কিতা লাগি আইছো?" বুলে, "হুজুর, আইছলাম যেতার লাগি, যে বেমার, এই বেমার আপনার ঠাইনও আছে।" উমরে বুঝতে আর বেড়া লাগছে না, কারণ ই বেটা আইছে, তারা জামাই বউ দরবার করছইন বিচার লইয়া, আইয়া দেখে তান তান দুজনর মাঝে ই বেমার আছে, দরবার চলে। আমার বুজুর্গান, হযরত উমরে ফরমাইন, "ও আল্লাহর বন্দা, তুমি জমিনো যে দরবার করলায়, আমার আব্দুল্লাহর মা যাইন আছইন, আমি উমরে তানে মাফ করি দিলাইলাম।" কও না সুবহানাল্লাহ। ই দরবারে কিতা অইতো, আমি তানে মাফ করি দিলাইছি। কিতার লাগি বুলে, আমি বাড়ি তনে যাবার বাদে আমার বাড়ি পর দেইন হুরুতা চাইন, ই ক্ষমতা, ই হেকমত তান ঠাইন আছে, এর কারণে আমি উমরে তানে মাফ করি দিলাইছি। সুবহানাল্লাহ। তুমার ইলা আছে নি? বুলে, "নাই।" বুলে, "তে কিতা অইতো?" এর কারণে আমার বুজুর্গান, হযরত উমরে ফারুক রাদিয়াল্লাহু তাআলা আনহু যেমনে শুনছইন, বইন আর বনি জামাইয়ে কলিমা পড়ি লইছইন, হযরত উমরে নবীজির মাথা মুবারক আনা বন্ধ করিয়া বনি বাড়ি আইছইন। আবার বাদে দরজার বাইরে তনে শুনইন, বইনে বনি জামাইয়ে পড়ইন, "তাহা মা আনজালনা আলাইকাল কুরআনা লিতাশকা ইল্লা তাযকিরাতাল লিমান ইয়াখশা।" ইলা আখিরিল আয়াত। হযরত উমরে যেমনে শুনছইন, ডাক দিছইন, "বইন, দরজা খুলো।" হযরত উমরর বইন ডরাই যাইন, বনি জামাই ডরাই যায়। আইজ আর জমিনো বাঁচা সম্ভব নায়। আমার ভাই উমর আমার ঘরর সামনে জমিনো মারি লইবা। বইনে দরজা খুলা সম্ভব অয় না। উমরে দরজা ভাঙ্গিয়া ঘরর ভিতরে ঢুকছইন, বইন আর বনি জামাইরে মারছইন। শেষ সময় বইনে জানাইলা, "ও ভাই উমর, আমারে জমিনো মারিলাও, কুনু বেড়া নাই, কিন্তু নবীর কলিমা কুনু সময় ছাড়মু না।" ই পরিমাণ ইমান মজবুত আছলাম। হযরত উমরর বইনে ফরমাইন, "ও ভাই, এই জমিনো মারিলাই ভাই, শাহাদতি মর্যাদা পাইমু, কিন্তু নবীর কলিমা কুনু সময় ছাড়িয়া দিমু না।" শেষ সময় উমরে আল্লাহর হুকুম অইছে রে ভাই, নবীজিয়ে জমিনো দোয়া করছইন। হযরত উমরর দুখ লাগছে বইনর কান্দন দেখিয়া, বইনর কান্দন, চক্ষু বায় ঝরঝরাইয়া জল বাইর অইছে। হযরত উমরে জানাইলা, "বইন রে, আমি এত মাইর মারলাম নবীর কলিমা ছাড়াইবার জন্য, তুমি মৌতর প্রস্তুতি লইলায়, কিন্তু নবীর কলিমা ছাড়লায় না, কোন কারণে কইলাও?" হযরতে ওমরর বইনে জানাইলা, "ও ভাই, আমি যে নবীর কলিমা পড়িয়া নবীর ধর্ম গ্রহণ করিলাইছি, আমারে মারিলাও কুনু দুখ নাই, কিন্তু নবীর ধর্ম কুনু সময় আমি ছাড়িয়া দিমু না।" হযরতে ওমরর দুখ লাগে, বইনর কান্দন দেখিয়া দুখ লাগি যায়। ওটার নাম অইলো ইমান। এর কারণে ভাইরে জোয়ান, এই কোরআন শরীফর এত ফজিলত, এত বরকত আছে। হযরতে ওমরে ফরমাইল, "বইন গো, তুমি জমিনর মধ্যে আল্লাহর কালাম কোরআন তিলাওয়াত কররায়, কোন কিতাব আমারে দেখাও।" বলে, "তুমি গোসল করো, ওযু করিয়া আও।" ওযু করিয়া আওয়ার বাদে হযরতে ওমরর বইনে জমিনো তিলাওয়াত আরম্ভ করছে। হযরতে ওমরর দুইটা চক্ষু বায় ঝরঝরাইয়া জল বাইর অয়। বইনরে জানাইলা, "বইন গো, আর দেরি করিও না, আমারে মুহাম্মদুর রাসূলুল্লাহর নিকটে লইয়া যাও। এখন জমিনো আমি নবীর কলিমা পড়িয়া মুসলমান অইতাম।" এর কারণে আমার বুজুর্গগণ, আল্লাহর কালাম কোরআন শরীফ, যে ঘরের মধ্যে নবীর কালাম, আল্লাহর কালাম কোরআন শরীফ তিলাওয়াত করা হয়, এই ঘরো আল্লাহর রহমত আর বরকত নাজিল হয়, অয় না নি? এর কারণে ভাইরে জোয়ান, একজন ছেলেরে জমিনর মধ্যে নবীর বাগান মাদ্রাসার মধ্যে পড়াও, আপনে হাফিজ সাব বানাও, আপনে মা বাবা জমিন তনে মারা যাইবায়, সন্তানরে যদি হাফিজ সাব বানাইলাও, আল্লায় কিয়ামতর ময়দানো এই হাফিজ সাবর মা বাবার মাথাত আল্লায় নূরর টুপি পরিধান করাই দিবা। সুবহানাল্লাহ। জোরে কও না সুবহানাল্লাহ। রাসূলুল্লায় ফরমাইন, "ইজা মাতাল ইনসান ইনকাতা আনহু আমালুহু ইল্লা মিন সালাসাতিন ইল্লা মিন সাদাকাতিন জারিয়া।" রাসূলুল্লাহ সাল্লাল্লাহু কলিমা দিব, তলকিন দিব, বাবায় জাদুর মুখ বায় চাইবা, আর কইবা, "ও জাদুমণি, আমি বাবায় জমিনো না খাইয়া খাওয়াইছলাম, তুমারে জমিনো পড়াইলাম, আল্লাহর কালাম কোরআন পড়ানির কারণে আইজ আমার মরণর সময় কলিমার তলকিনটা দেরায়।" রাসূলুল্লায় ফরমাইন, "লাক্কিনু মাউতাকুম লা ইলাহা ইল্লাল্লাহু দাখালাল জান্নাহ।" যদি কোনো মানুষে মরণর সময় কলিমা পড়িয়া মারা যায়, আমার নবীয়ে ফরমাইন, "দাখালাল জান্নাহ", আল্লায় সঙ্গে সঙ্গে জন্নতো জাগা দিলাইবা। সুবহানাল্লাহ। এর কারণে আমার বুজুর্গগণ, যখন মানুষর মরণর সময় আয়, ই সময় আল্লাহর বন্দা বান্দির মাথার ধারো কোরআন শরীফর দিল যে সূরা আছে, সূরাটা তিলাওয়াত করিও। ইয়া রাসূলুল্লাহ, কোরআন শরীফর দিল কোন সূরা কইলাও? আমার নবীয়ে ফরমাইল, মুসলিম শরীফর হাদিস, রাসূলুল্লায় ফরমাইন, "কলবুল কোরআনি সূরাতুন ইয়াসিন।" কোরআন শরীফর দিল অইলো সূরা ইয়াসিন। অর্থাৎ মানুষ মারা যাওয়ার সময় আল্লাহর বন্দা বান্দির কানর ধারো বন্দা জমিনো সূরা ইয়াসিন তিলাওয়াত করিলাইও, আল্লাহর বন্দায় দেখবো আমার জমিনো সাহায্যকারী কোনো মানুষ নাই, আমার ধারো কোরআন শরীফর দিল সূরা ইয়াসিন আমার ধারো আছে। আল্লাহর বন্দার দিলে কোরআন শরীফর দিল সূরা ইয়াসিনর বায় চাইবার পড়িবো, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এর জন্য ভাইরে জোয়ান, এই জমিনো নমাজ পড়িয়া জন্নতো যাওয়া সম্ভব নায়, রোজা ধরিয়া জন্নতো যাওয়া সম্ভব অইতো নায়, হজ করিয়া জন্নতো যাওয়া সম্ভব অইতো নায়। যদি তুমার মা বাবা তুমার জন্য নারাজ অইযায়, কোনো ইবাদত আল্লাহর দরবারো কবুল হবে না। এর কারণে ভাইরে জোয়ান, আমার জোড়াতে অনুরোধ অইলো, যাদের মা বাবা জমিনো আছইন, খেদমত করিয়া যাও। যাদের মা বাবা জমিনো নাই, তুমার মা বাবার জন্য তুমি জিয়ারত করিলাও, দোয়া করিলাও। একজন জোয়ানে যদি কোনো মানুষে মা বাবার মুখেদি মায়ার নজরে চায়, আমার নবীয়ে ফরমায়, আল্লায় বন্দার নামায়ে আমলো একটা মকবুল নফল হজর সওয়াব আল্লায় দান করবা। সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, যদি কোনো মানুষে দুইবার তার মা বাবার মুখেদি মায়ার নজরে চায়, আমার নবীয়ে ফরমায়, আল্লায় তার নামায়ে আমলো দুইটা মকবুল নফল হজর সওয়াব দান করবা। ইয়া রাসূলুল্লাহ, যদি কুনু মানষে তিনবার মা বাবার মুখেদি মাইল নজরে চায়, আমার নবীয়ে ফরমাইন, আল্লায় তার নামায়ে আমলো তিনটা মকবুল নফল হজর সওয়াব দান করবা। রাসূলুল্লায় ফরমাইন, আমার সাহাবায়ে কেরাম, তুমিতাইন জানো না, একবার নায়, দুইবার নায়, তিনবার নায় রে, যদি কুনু মানুষে রোজানা মা বাবার মুখেদি মায়ার নজরে 100 বার চাইলায়, আমার আল্লাহ রব্বুল আলামিনে ই বন্দার নামায়ে আমলো 100 মকবুল নফল হজর সওয়াব দান করবা। সুবহানাল্লাহ। এর কারণে ভাইরে জোয়ান, অনেক জোয়ান জমিনো আছইন, ছোটবেলা বাবা জমিন তনে মারা যায়, মা জমিন তনে মারা যায়, ইলা জোয়ান আছইন না? বহু জোয়ান আছইন, ছোটবেলা বাবা জমিন তনে মারা যায়, মা জমিন তনে মারা যায়। সন্তান যখন জমিনো ধরতি নায়, রাইত 2টার সময় ঘর তনে জাদুমণি বাইর অয়, মসজিদর মধ্যে তাহাজ্জুদর নামাজ পড়ইন, কবরস্থানো যাইন, মার কবরর ধারো যাইন, বাবার কবরর ধারো গিয়া দোয়া করইন, "আয় আল্লাহ, আমার বাবা জমিনো নাই, মা জমিনো নাই, আল্লাহ তুমার কাছে দোয়া করিয়ার, আইজ ইদর দিনর খাতিরে আমার মা বাবার কবর আপনে জন্নতর বাগান বানাই দেও।" আল্লাহর হাবিবে ফরমাইন, যদি কুনু মানুষে মা বাবার জন্য দোয়া করে না, أن ينقطع عنه الرزق, আল্লায় বন্দার রিজেকর বরকত আল্লায় তুলিলায়। রাসূলুল্লায় ফরমাইন, আমার উম্মত, যদি জমিনর মধ্যে হায়াত বাড়াইতায় চাও, রিজেকর মধ্যে বরকত বাড়াইতায় চাও, তাহলে জমিনো মা বাবার খেদমত, মা বাবার সেবা করো। আল্লায় জমিনো হায়াত এবং রিজেকো বরকত বাড়াইবা। কও না সুবহানাল্লাহ। একজন ভাই দেখি যদি মা বাবা থাকইন, আল্লায় হায়াত বাড়াই।